নমস্কার। আজি 21শে March, JS news 20, বারো প্রদীপ সিংহ, জেএস পৌ পেজেত্ত খুব গুরুত্বপূর্ণ ভিডিও আগ আইল। জীবন এহান সংগ্রামহান এবং সামাজিক দায়িত্ববোধ এবং কর্তব্যবোধ এতাও সংগ্রামর ডেকি এবং সামাজিক প্রবলেম এতাও সময়ের সাথে সৃষ্টি অর, বারো সময়ের লগে এতা প্রবলেম এতা সমাধান অর। আজিকার মোর ভিডিওগ ইলতাই জীবনশৈলীর লগে মানুর যে কর্তব্য এবং গজে আজিকার এই ভিডিও। আমি দীর্ঘ সমাজর বহুত প্রবলেম, সাধারণত বিষ্ণুপ্রিয়া মণিপুরী জন্মলগ্নত্ত আজি পর্যন্ত যে প্রবলেম আছে, ওতার ভিতরেই আমার মাতৃমাতা ভাষারে, ইমার ঠাররে মারফতে পাকরানি যে জন্মলগ্নত্ত যেহান দাবিহান আছিল, ওহান 2026-এ আইয়া ওহান পূরণ অইলগা। বৃহত্তর আন্দোলনর পরিপ্রেক্ষিতে পরিণত অইল। আজি অত বছর পিছেদে এহানর যে সমাধান আহান অইল, এহান ইলতাই সময়র ডাকহান বারো ও সময় ওহান কার নেতৃত্বে লমইতই এহানর ঠিক লেখা আছে হান। এতাত্ত আমি হারপেইল মতো কথাহান ইলতাই সময় এহান খুব বলবান। আর সময়ে মাত্রই এহান কার নেতৃত্বে লমইতই ওহানও সময়ে নির্ধারণ করিয়া দেয়। আজিকার যে শিলচরর ভিতরে যে আন্দোলন গড়িয়া গেলগা, আমরণ অনশন আন্দোলন এহান, এহান এক ঐতিহাসিক আন্দোলনহান। ইতিহাস এই আন্দোলনরে স্বর্ণাক্ষরে লেখা থাইতই এবং তার পরিপ্রেক্ষিতে আজি মাধ্যম হিসাবে আমি বিষ্ণুপ্রিয়া মণিপুরী লোক মাধ্যম হিসাবে যে সরকারে নোটিফিকেশন করলো, এহান হাব্বিত্ত হারৌর ব্যাপারহান, এহান ইলতাই টাইমর ব্যাপারহান। আরাক আগদে চেইক, বিশেষ সূত্রে হারপানির মতে, সিওবিসির প্রবলেমহানও কা ইদানিং ও সংগঠন, গোপীদাসর নেতৃত্ব যে সংগঠনহান চলেছে, আজি তানু অলরেডি দিল্লি মার্চ করেছি এবং ওহানর প্রবলেমহানও অতি সত্বর সলভ অইতই মাতিয়া তানু মাততারা এবং হয়তো ওহান সলভ অইতে পারে সিওবিসির প্রবলেমে। বা সময়ের হয়তো এদিক সেদিক অইতে পারে, কিন্তু আশা আছে এহান। কিন্তু কোন বাকা কোন সময় অইতই, এহান ইলতাই নিজর আতে নেইহান। এহান সাধারণত সরকারর এবং যেতা কর্তব্যরত আছি, তানুর কর্মর গজেই নির্ভর করতই। বারো এহান সময় প্রসেস খানি থার, ও প্রসেস উতা লমইতে সময় লাগে। অর্থাৎ সমাজর হাব্বিত্ত গুরুত্বপূর্ণ কাম উতা 2026-এ আইয়া যে লমই যারগা, এহান ইলতাই আমার স্বর্ণময় যুগ আহান, অর্থাৎ প্রাপ্য যুগ আহান। আমি ইদানিং আমার এতা প্রাপ্য পেতে গিয়া হুত্তুমেও সত্যকারের যেতা সমাজরে বানা পেইতারা, বারো আকতা নাঙর পিঠিত থাইতারা, এহানও কিন্তু প্রকাশ আহান অপরিল। ওহান আজিকার ইদানিং যে ডেভেলপমেন্ট এহানাত, আনুর সোশ্যাল মিডিয়ার ইম্প্যাক্ট এহানাত আমি হারপা পারিয়ার হুত্তুমেও প্রাপ্য এহানাত কুঙ্গ কুঙ্গ একমত এবং কুঙ্গ কুঙ্গ একমত নাগই। এহান সময়ে বুঝাদের হাব্বির চেহারা। অর্থাৎ সময়হান এমন নিষ্ঠুর, কুঙ্গ কিসাদে মানু, তার প্রতিফলন করিয়া দের। ঔহানকা সময় খুব বলবান। এ বলবানেত্ত কোনোগো নিকুলানির পথ নেই। কার চরিত্র কিহান হাব্বি দেহা দিতই। এবাকা আহিক আসামে ইলেকশনর ডিক্লারেশন অই 9 এপ্রিল। এপেই আমার মানুর সাধারণত বিষ্ণুপ্রিয়া মণিপুরীর অবস্থান কিহান? আমি বিগত দিনেত্ত আমি যদি অবজার্ভ করিয়ার, সাধারণত আমার বিষ্ণুপ্রিয়া মণিপুরী এলাকা 99%-এই বিজেপির প্রতি অনুগত অয়া আসে। এবাকাও অনুগত, বেশিরভাগই মানু বিজেপির প্রতি অনুগত। এ দলহানর প্রতি নিয়াম অনুগত। কুংগ কিহান কিহান নাগই, কিন্তু দলর প্রতি অনুগত। এহান আমি দেহিয়ার। এমারিং ইদানিং যেহান ইলেকশনহান আহের, আগামী আসাম অ্যাসেম্বলি ইলেকশন, এহানাত কি আমারতা সেই অনুগত থাইতইতা? এহানর গজে ডাঙর প্রশ্নগ মাহি জাগেছিল, ঠিক এবং যেবাকা আমারতা আন্দোলনহান গড়িয়া উঠেছিল ফেব্রুয়ারি। কিন্তু সরকার ঠিক সময়হানাত তা কিহান চিন্তা করিয়া ঔ দাবির ভিতরে আমার মূল্যবান দাবি ঔহান নোটিফিকেশন দেনার ফলে সরকারর প্রতি যে এ দলর প্রতি যেহান আমারতা খানি রুষ্ট আছিল, ঔহান বারো মিমুত অইল। এবাকা সরকারর প্রতি বারো আনুগত্যতা এবং বিজেপির প্রতি আনুগত্যতা ঔহান বারো গজিয়া উঠিল কাছাড়বাসীরা। কাছাড়বাসীর মানু বারো দলর প্রতি সেই আনুগত্য আরাকউ নিয়াম অইল এবং যে সংগঠনহান মহাসভার দলহান অনিল রাজকুমার যেহান সরকারর প্রতি খানি রুষ্ট অইয়া তানু বরখলাত নিজস্ব ক্যান্ডিডেট দিতাই মাতিয়া, গোপীদাস সিংহ উবা অইতই, নির্দলীয় অইতই মাতিয়া যেহান ডিক্লারেশন দেছিল, কিন্তু যেবাকাই আমার নোটিফিকেশনহান দিল এবং সরকারে আমার দাবি এতা মানানির ফলে তা ঔহানাত্ত শেষিয়া উবাইল, যে ইন্ডিপেন্ডেন্ট অইয়া খেলতই মাতেছিল কথা ঔহান সম্পূর্ণ ফিরেইল কথা ঔহান। এবাকা তা সরকারর অনুগত্যতা তার গজে আহিল এবং সম্পূর্ণ অনিল রাজকুমার এবং সরকাররে থাকাত দিয়া আরাকউ এ সংগঠন এহানে এতার প্রতি আনুগত্য স্বীকার করল। তার কথায় অনিল রাজকুমার বিজেপি সরকাররে থাকাত জানাইল। অর্থাৎ আমি হারপেইক সময় এহানে অনেক কিছু বুঝার এবং সময়ত্ত কোনোগো আমি বেপথে যানা নোয়ারিয়ার। সময়ে আমারে ঠিক হুশহান দিল এবং সময়ে ঠিক আমার সমাজরে ঠিক উত্তর ঔহানও দিল। ইদানিং সিওবিসির কা মাতিয়া যেতা সমালোচনা আলোচনা চলেছে সোশ্যাল মিডিয়াত, পোস্টহান দেনার লগে সিওবিসিতে কিতা অই, এ প্রশ্ন এহান করতারা। কিন্তু যে গিরিগিয়ে করতারা, তানু নিজে হার না পেইতারা সিওবিসি এহান কিহান। অনেকগই প্রশ্ন করতারা, চাকরিত্ত নিকালা দেসি। হ্যাঁ, তানুর চাকরিত্ত নিকালানির উপযুক্ত অসে, আরো চাকরিত্ত নিকালা দেসি। যে গিরকগই অ্যাপ্লাই করতারা বা অ্যাপ্লিকেন্টগই, যুবকে অ্যাপ্লাই করতারা, তা কি হার না পার, তা সিওবিসিত নেইগই, তা কিয়াকা অ্যাপ্লাই করলো, তা সরকাররে ঠকানির কা? তা অযোগ্য প্রার্থীগো। ঔহানকা এ সিভিক সেন্স এহান পর্যন্ত নেই, আর সিওবিসি নেইগই কিয়াকা ঔ সেন্ট্রাল পোস্ট উতাত অ্যাপ্লাই করতইতা? আমি নিজেরে চিন্তা করি, নিজেরে যোগ্য করি। আমি আজি মোর কাদাত ত্রিপুরাত সিওবিসি পাসি, তুলনামূলক করিক আসামে সিওবিসি আমি না পাসি। ত্রিপুরাত্ত বারো আসামর ভিতরে কইগো কুংগো COBC-লো উন্নতি অসিতা পেয়া, কিহান ডেভেলপ অসিহান, কুংগো তানুর উপেইত COBC-র কোটাত্ত গিয়া কিহান অসিহান, আসামেত্ত COBC নাপেয়াও ঠিক উতার খুব উন্নয়ন আছে। অর্থাৎ মানু যেবাকা চ্যালেঞ্জর মুখে অইতারা, উবাকা তারে নিজেরে ক্যাপেবিলিটি অর্থাৎ দক্ষতা বাড়াইতারা। আমারতাও যতদিন না পাসি আসামে নিজর দক্ষতা এবং কোয়ালিটি বাড়ে এবং উতার মোকাবিলা করে। আজিকার ভিডিওগো এহাই মাতিয়া আজিকার এই ভিডিও। ধন্যবাদ।